짠! 색깔 왔는데요. 자, 제대로 딱 옮길게요. 자, 맞죠? 먼저는 연필. 이거는 여기 아래다가 넣어줄까? 이건 진짜 길죠? 자, 펜은 바로 여기다가 놔주고, 이건 자, 지우개는 알맞은 자리가 여기밖에 없거든요. 여기에다가 이렇게 끼워줍니다. 이렇게 끼워주면 감쪽 같죠? 감쪽 같죠? 이것도 넣을까요? 이렇게 딱 안 되네요. 안 되네요. 이거는 하고 싶은 데가 여기가 넣어줄게요. 또 감쪽 같죠? 감쪽 같죠? 그 다음에 이거 그다음에 제가 이번에 지금 챙겨야 될 게 엄청 많거든요. 과자를 챙길까? 제가 좋아하는 과자가 없어가지고 이거라도 챙겨가야 되겠다. 이걸 이거 챙겨갈게요. 자, 한 개 더 있습니다. 이거는 제가 하고 싶은 음식이 먹고 싶었는데요. 지금 먹고 싶지만 지금 먹을까요? 먹방. 먹을 거를 또 준비했습니다. 자, 그럼 다음에 할 건데요. 이거는 지금 먹을 거 아니라 놔놓고, 이거는 여기다가 놔놓을게요. 그러면 4탄으로 돌아가겠습니다. 안녕! 구독과 좋아요 꼭